సింహశతకము. భావంబు నీ నామ భజన గోరుచునుండు, జిహ్వ నీ కీర్తనల్ చేయగోరు, హస్తయుగ్మంబు నిన్నర్చింపగోరును, కర్ణముల్ నీ మీద కదలుగోరు, తనువు నీ సేవయే గణముగా గోరును, నయనముల్ నీ దర్శనంబు గోరు, మూర్ధంబు నీ పదంబుల మ్రొక్కగా గోరు, ఆత్మ నీదయ్యుండు వరసి చూడ, స్వప్నములనైన నేవేల సంతతమున బుద్ధి నీ పాదములయందు భూనియుండు, భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. శోభామయమగు ధర్మపురమున వసించు ఓ నరసింహస్వామి, నీవు దివ్యాభరణములతో ప్రకాశించువాడవు, పాపములను పారద్రోలేవాడవు, దుష్టులను శిక్షించువాడవు. తండ్రి, సరోజనైన నా ముఖము నీ సంకీర్తనమును, నా నాలుక నీ పాటలను సదా కోరుతూ ఉంటాయి. నా చేతులు నీకు పూజ చేయాలని ఉంటాయి, చెవులు నీ కథలను ఆలకించాలని ఉంటాయి, దేహము నీ సేవకై ఉంటుంది, కళ్ళు నీ దర్శనానికై ఉంటాయి, శిరస్సు నీకు ప్రణామము చేయాలని బలాటపడుతూ ఉంటుంది, ఆత్మ నీకు అంకితమై ఉంది. కలలో కూడా అన్ని వేళలలో నా చిత్తము నీ చరణ కమల ధ్యానమునందే ఉంటుంది. దేహేంద్రియ మనోబుద్ధులన్నీ పరమాత్మ సేవలోనే తృప్తి చెందేలా చూసుకోవాలి. అనిత్యాల వెంట అవస్థల వెంట పరుగులిడితే అనర్థాలే ప్రాప్తిస్తాయి. ప్రధాన కర్తవ్యాన్ని ప్రక్కన పెట్టేవారు సుఖపడలేరు. తనను మాలిన ధర్మము మొదలు చెడ్డ బేరము అని కదా సామెత అని ఈ పద్య భావము. ధన్యవాదములు.